ఇగోని రోల్లా ఇప్పుడు మన పక్క పొంటి ఎవరైనా మనిషి కూసోని తుమ్మినా దగ్గినా మనకే భయం. ఆళ్ళ పానం మీద ఆళ్ళకంటే ఎక్కువ మనకే రందుంటది. అయ్యో తుమ్ముతున్నావు కదా, దగ్గులేస్తున్నదా, జల్ది దవాఖానకు పో, నాకు తెలిసిన డాక్టర్తో మాట్లాడాలనా, గోళీలు గిట్ల ఏమైనా తెచ్చియాలనా అని అంటారు. ఏం చేయమంటారు మరి, కరోనా కాలం అంటే గిట్లనే ఉంటుంది. మనకంటే మన పక్కోడు ఆరోగ్యంగా ఉండాలి అనే కోరుకునే రోజులాయే. మరి అసోంటిది కొన్ని కుక్కలకు పానం మంచిగా లేదటనోళ్ళ కొందరు బాధపడుతున్నారు. మరి వీటికి ఏమైందో ఏమో మళ్ళీ కరుచుకొని వద్దాం నడువుండ్రి. అయ్యో, ఏమే తెల్ల కుక్క గట్లవన్నవేందే? పానమంతా కుసకుస అంటుందా? అగో ఈ కుక్క ఏంది తుమ్ముకుంటా పోతున్నది? దీనికి కడుపులో తిప్పినట్టు అవుతున్నదో ఏమో. ఇగో ఈ కుక్కకు దగ్గులేస్తున్నదంట, కయ్య కయ్య దగ్గుకుంటా తిరుగుతున్నది. అయ్యో దీనికైతే బేవోష్ అయింది, నడవ శాతనైతే లేదు. జరసేపు అట్లనే వండుకున్నది. ఒకటి కాదు రెండు కాదు 7-8 కుక్కలల్లా ఏమైందో ఏం పాడో గాని దగ్గు తుమ్ములు పానం అంతా తిప్పినట్టు అవుడు. ఇగో ఇట్లా బీమార్లు వచ్చినాయట. ఈ కుక్కలు మన హైదరాబాద్ కేబీఆర్ పార్క్ వెళ్ళి తిరుగుతాయి. వీటిదో పెద్ద బ్యాచ్. వేరే ఏరియా బ్యాచ్ కుక్కలను అటుకెళ్ళి రానియయి. ఐక్యమత్యమే మహాబలం సూత్రాన్ని పాటిస్తాయి. అయితే ఏమైందో ఏం పాడో గాని ఉన్నట్టుండి ఇగో ఈ గ్యాంగులు ఉన్న కుక్కలకు సర్ది దగ్గు దమ్ వచ్చినాయట. పానం కూడా శాతగాక ఇగో ఇట్లా వండుకుంటున్నాయి. ఇక ఇట్లా తుమ్ముతున్న కుక్కలను చూసి అటుకెళ్ళి పోతున్న జనాలు గజ్జుమన్నారు. అమ్మో కొంపదీసి కుక్కలకి గిట్ల కరోనా వచ్చిందా ఏంది అని గావరైతురట. మాస్కులు కూడా కట్టాలని ప్రయత్నం చేసిర్రు గాని దగ్గర దాకా పోయి అమ్మో మళ్ళా ఎందుకు వచ్చిన తిప్పలా అని అనుకుంటా మళ్ళా వాపస్ వచ్చిర్రు. మరి ఈ కుక్కలు ఎందుకట్లా దుమ్ముతున్నాయి? కొంపదీసి మొన్న సింహాలకు కదా కరోనా వచ్చినట్టు వీటికి కూడా కరోనా వచ్చిందా అని ఏమేమో అనుమానాలు పడుతున్నారు. ఇది కరోనా తుమ్ము కాదు, ఏదో చిన్నపాటి జ్వరం తుమ్ములు అని ఇక ఇంకా కొందరు అంటున్నారు. ఏమో పట్టుర్రి, జనాలే కాదు లాస్ట్ కు జీవాలకు కూడా దగ్గులు తుమ్ములు వచ్చినా మనుషులే భయపడాల్సిన రోజులు వచ్చి పాడైనాయి. అమ్మో.